హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి వెడ్డింగ్కి సంబంధించి వీడియో ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి. డెమో చూసారు కదా ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ ఇంకా ఎన్నెన్నో కావాలంటే ఖచ్చితంగా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో దీనికి ఎఫెక్ట్ అండ్ లిరిక్స్ ఉంటాయి. మీరు జస్ట్ వీటికి మీ అడ్రస్ కానీ మీ డేట్ అండ్ మీ పేర్లు చేంజ్ చేసుకోవడం ఉంటుంది ఫ్రెండ్స్. సో ఇక్కడ ఎగ్జాంపుల్గా కనకవారి పెండ్లి పిలుపు అని ఉన్నదిగా, ఇక్కడ ఎడిట్ టెక్స్ట్లోకి వెళ్ళి ఇక్కడ మీకు మీ ఇంటి పేరు ఏంటో అది రాసుకోండి. ఇక్కడ నేను ఎగ్జాంపుల్గా పేందర్ అని పెట్టుకుంటున్నా. పేందర్ వారి పెండ్లి పిలుపు ఇట్లా అడ్జస్ట్ చేసుకోండి కొంచెం ఇటు అటు అయితే. సో పేందర్ వారి పెండ్లి పిలుపు, ఇక్కడ మీ పేరు రాసుకోండి. సో ఇలా 1 by 1 వీటిని ఎడిట్ చేసుకోండి ఫ్రెండ్. ఎడిట్ చేయడం ఈజీగా ఉంటుంది. సో ఇప్పుడు చూపించాను కదా, ఆ విధంగా మీ పేరుతో ఎడిట్ చేసుకోండి. సో ఇక్కడ పెళ్లి కొడుకు పేరు, ఇక్కడ పెళ్లి కూతురు పేరు అండ్ డేట్ అండ్ వారం. సో ఇక్కడ మళ్ళీ కళ్యాణ మండపం అది సేమ్ ఉంటుంది. మీ అడ్రస్ చేంజ్ చేసుకోండి, అంతే ఫ్రెండ్స్. సో ఇప్పుడు ఇక్కడ నుంచి 1 by 1 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీ పెళ్లి కూతురు పెళ్లి కొడుకు ఫొటోస్ ఉంటాయి కదా, ఆ ఫొటోస్ తీసుకోండి. సో నేను ఈ ఫొటోస్ తీసుకుంటున్నా. మీకు నచ్చిన పెళ్లి కొడుకు పెళ్లి కూతురు ఫొటోస్ ఉంటాయి కదా, 1 by 1 మొత్తం ఫొటోస్ని ఇలా యాడ్ చేసుకోండి. సో బీట్ మార్క్ దగ్గర కట్ చేసుకోండి, అంతే. ఫోటో 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా లాంగ్ ఫొటోస్ ఉంటాయి, 6-7 ఫొటోస్ వస్తాయి అనుకుంటా. సో ఇలా 1 by 1 మొత్తానికి కంటిన్యూగా యాడ్ చేసుకోండి. 24 seconds వచ్చేసింది. మళ్ళీ ఇప్పుడు 26 seconds ఇంకో ఫోటో యాడ్ చేసుకుందాం. సో 13 seconds లాస్ట్. ఇక్కడ 1 2 3 4 5 6 7 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. 1 by 1 మొత్తం యాడ్ చేసుకోండి. వీటిని ఏం చేయకండి, జస్ట్ మీరు మీ అడ్రస్ కానీ మీ ఊరు కానీ ఏదైనా చేంజ్ చేసుకోవాలంటే చేసుకోవచ్చు. ఇక్కడ కింద ఉన్నది కదా, దీన్ని టచ్ చేసి ఎడిట్ టెక్స్ట్, ఇక్కడ మీ పేరు కానీ మీ ఊరు కానీ ఏదైనా ఇక్కడ రాసుకోవచ్చు. సో ఇలా తీసేసి ఇక్కడ నేను ఆదిలాబాద్ అని పెడుతున్నా ఎగ్జాంపుల్గా, ఆదిలాబాద్ జిల్లా. ఇలా మీరు 1 by 1 ఎడిట్ చేసుకోవచ్చు. ఇలా కంటిన్యూగా అడ్రస్ని రాసుకోండి. ఇక్కడేమో డేట్ అండ్ వారం, ఇక్కడ పెళ్లి కొడుకు పెళ్లి కూతురు పేరు, ఇక్కడ ఎవరు ఇంటి పేరు ఉంటుందో పెళ్లి కొడుకు కానీ పెళ్లి కూతురు కానీ వాళ్ళ ఇంటి పేరు రాసుకోండి ఇక్కడ. సో ఇలా 1 by 1 వీటిని ఎడిట్ చేసుకోండి. సో ఇలా మొత్తం కంప్లీట్ చేసేయండి. సో ఇప్పుడు మనం ఫొటోస్ని మనం ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ అని ఒకటి ఇస్తా, అక్కడ నుంచి యూస్ చేసుకోవచ్చు. సో 1 2 జస్ట్ 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే
ఇప్పుడు ఇక్కడ నుంచి 1 by 1 ప్రాసెస్ చెప్తా, సేమ్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా ఒక ఫోటో మధ్యలో వదిలేసి ఒక ఫోటోని పేస్ట్ చేసుకోండి సింపుల్గా. 1 2 3 4 ఫొటోస్కి ఫస్ట్ ఫోటో ఎఫెక్ట్ 4 ఫొటోస్కి వస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి పిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో మధ్యలో వదిలేసాం కదా, ఈ సెకండ్ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్ ఫ్రెండ్స్. ఇలా ఇప్పుడు కంటిన్యూగా సేమ్ ప్రాసెస్ పేస్ట్ టైల్ ఇలా కంటిన్యూగా చేసేస్తే 4 ఫొటోస్ వస్తాయి అనుకుంటా. 3 ఫొటోస్ వచ్చినాయి దీనికి. 1 and 2 and 3 ఫొటోస్. 3 ఫొటోస్కి ఈ ఒక ఎఫెక్ట్, 4 ఫొటోస్కి ఏమో ఆ ఎఫెక్ట్ వస్తుంది. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. నా కోసం మీకోసం చాలా కష్టపడుతున్నా ఫ్రెండ్స్. కష్టానికి ఒక లైక్ కొట్టండి. సో అండ్ కామెంట్ చేయండి వీడియో గురించి, నైస్ అన్న గుడ్ అన్న ఏదో ఒకటి, లేదా ఇలా ఉంది అలా ఉంది. సో వేరే వీడియో కావాలన్నా కామెంట్ చేయండి. సో తప్పకుండా కామెంట్ మాత్రం చేయండి ఫ్రెండ్స్. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.